부처꽃가에 속하는 미니 배롱나무입니다. 7, 9월에 꽃이 피며 키가 작게 자라는 외성종 배롱나무이다 라고 적혀 있습니다. 배롱나무 꽃이 핑크색으로 피어 있으니까 영상에 담아 보겠습니다. 꽃송이가 영상에서보다 실제로는 더 작습니다. 언뜻 보면 층층나무처럼 이렇게 수영을 하고 있네요. 하지만 층층나무과는 아니고요. 부처 꽃가에 속하는 미니 배롱입니다. 이렇게 아래에서 보면 여러 구리의 나무가 마치 하나의 층층나무처럼 이렇게 형성되어 있네요. 그래서 이렇게 보면 키가 조금씩 다르게 심어져 있어서 언뜻 보면 층층나무를 벗는 것처럼 생겼습니다. 실제로는 모두 키가 다른 미니 배롱입니다. 꽃의 크기는 영상에서보다 조금 작습니다. 참고하세요. 여기는 경기도 화성시에 소재한 우리꽃 수목원입니다. 미니 배롱 영상을 시청해주신 여러분 고맙습니다.